내려와. 그만 주세요. 앉으세요. 냄새 많이 난다. 프로젝트 백. 오. 그러자, 그러자. 그러자, 그러자. 아, 예? 아, 그래요? 혹시 얼마야? 끝까지 16만 8천 원. 세 개 산다. 응.
딸기 생일 축하합니다. 우! 잡을까? 잡을까? 아니 너무 귀여운데? 하나씩? 언니 편한 대로 주세요. 손에 묻으니까. 앉아, 앉아. 옳지. 옳지. 잘라 먹어. 이빨이 안 좋나? 잡고 주면 잘 못 먹어. 아, 진짜? 포기해. 괜찮아. 응. 자꾸 먹어보자. 아롱이가 먹어봐. 옳지. 뜯어 먹어봐. 옳지. 옳지. 지금 부산역 지나고 있대. 한 대밖에 없네.苏窑站，要乘坐3号线的乘客，请在本站下车。